안녕하세요. 영상 작업 잘 하고 계시죠? 3월 중순이 되면서 여기저기 꽃들을 볼 수 있는 계절이 왔어요. 영상을 만드는 분들은 그 아름다운 풍경을 그냥 지나가지 않고 사진을 찍어서 나름 자신만의 브이로그를 만드실 텐데요. 오늘은 사진으로 브이로그 만드는 편리한 방법을 소개해 드리려고 합니다. 물론 제가 만든 키네마스터 강좌 1강과 6강에서 사진으로 영상 만드는 방법을 알려드렸는데요. 이번 영상은 클립 그래픽 중에서 괜찮은 것을 소개해 드리려고 합니다. 그리고 영상 제목과 엔딩을 꾸미기에 좋은 스티커도 소개해 드리고 효과음 넣는 방법도 같이 해보려고 합니다. 키네마스터를 실행하시고요. 새로 만들기에서 화면 비율을 선택하시고 사진 배치는 화면 채우기로 합니다. 사진을 몇 장만 넣습니다. 그리고 환경 설정에서 마스터 볼륨 자동 조절, 오디오 페이드 아웃을 활성화합니다. 그리고 플레이 헤드를 화면 처음으로 놓고 음악을 넣습니다. 플레이를 해서 음악을 들어보면서 음악 마디의 시간을 측정해 봅니다. 사진을 모두 삭제하고 환경 설정의 편집에서 사진의 길이를 측정한 시간으로 다시 맞춥니다. 그리고 사진들의 순서를 정해서 적당히 넣습니다. 맨 처음으로 가서 플레이를 해보면서 음악의 마디에 맞추어 사진의 길이를 조금씩 조정합니다. 다소 번거롭고 귀찮아도 음악의 마디에 맞추어 사진이 넘어가면 영상의 질이 훨씬 좋아지겠죠. 오프닝과 엔딩의 효과를 넣어 볼게요. 첫 번째 사진을 선택하고 클릭 그래픽에서 상점으로 갑니다. 애니메이션에서 인 애니메이션 그리고 아웃 애니메이션을 설치합니다. 첫 번째 사진에 클립 그래픽 중에서 인 애니메이션을 선택하고 적당한 것을 넣어줍니다.
저는 마지막 거를 선택했어요. 타임라인 맨 뒤로 가서 마지막 사진을 선택하고 클립 그래픽에서 아웃 애니메이션에서 적당한 것을 선택해서 넣어줍니다. 저는 마지막 것을 선택했어요. 그리고 나머지 사진에 효과를 주기 위해서 두 번째 사진을 선택하고 클립 그래픽에서 상점에 갑니다. 많은 클립 그래픽이 있죠. 종류별로 분류되어 있는 클립 그래픽을 보고 선택하면 되는데요. 너무 많은 것들이 있어서 고르시기가 힘드실 거예요. 추천한 클립 그래픽을 찾으려면 돋보기를 누르시고 제목을 입력하면 되는데요. 저는 카메라 포커스를 추천해 드릴게요. 설치하시고요. 두 번째 사진부터 클립 그래픽에서 카메라 포커스 중에서 선택해서 효과를 줍니다. 여기서 모든 사진에 한꺼번에 클립 그래픽 효과를 줄 수가 없기 때문에 다소 번거롭긴 해요. 그래도 이런 효과를 수작업으로 하지 않아도 된다는 것으로 감사해야겠죠. 플레이해서 확인해 보시고요. 첫 번째 사진에 제목을 넣어 보겠습니다. 레이어에서 스티커를 선택하고요. 상점에 가면 여러 가지 스티커를 볼 수 있는데요. 이것도 너무 많아서 고르기가 쉽지 않아요. 저는 늦은 오후의 영화를 추천해 드릴게요. 돋보기에서 늦은 오후를 치면 나오는데요. 설치합니다. 그리고 첫 번째 사진에 레이어, 스티커, 늦은 오후의 영화에서 적당한 것을 선택합니다. 크기와 위치를 조정하시고요. 글자 내용은 환경 설정에 가서 하나씩 넣으시면 되고요. 폰트도 예쁜 것으로 바꿉니다. 플레이 해보고 스티커의 길이도 조정합니다.
그리고 스티커의 아웃 애니메이션에 페이드 아웃을 줍니다. 타임라인 맨 뒤로 가서 엔딩을 넣어 보겠습니다. 마지막 엔딩 스티커를 넣기 위해서 미디어를 선택하고 이미지 에셋에서 검정 바탕을 넣습니다. 레이어를 선택하고 스티커에서 상점으로 갑니다. 텍스트에서 적당한 것을 고르면 되는데요. 저는 빛나는 라인 텍스트를 추천해 드릴게요. 설치하고요. 레이어, 스티커에서 빛나는 라인 텍스트 중 하나를 선택합니다. 내용은 설정에서 넣으시면 됩니다. 폰트는 아까 설정한 것으로 되어 있네요. 처음으로 가서 플레이를 해봅니다. 우리가 효과를 준 클릭 그래픽이 사진 촬영 카메라 화면이었죠. 그래서 저는 효과음을 넣어 보겠습니다. 찰칵하는 위치에 플레이 헤드를 맞추고 오디오에서 효과음, 그리고 카메라에서 들어보면서 적당한 것을 선택합니다. 플레이해서 들어보고 위치를 조정합니다. 이 효과음을 복사해서 다음 사진에도 찰칵 위치에 넣습니다. 복사해서 같은 작업을 반복합니다. 다소 지루하지만 다 만들고 나면 뿌듯하실 거예요. 오늘 영상은 키네마스터에서 사진으로 영상 만들기를 해보았어요. 촬영하면 효과를 주기 좋은 클릭 그래픽과 제목, 엔딩에 넣으면 좋은 스티커를 추천해 드렸고 효과음도 넣어 보았어요. 도움이 되셨다면 좋아요와 구독도 부탁드립니다. 다음에는 또 다른 영상을 준비해서 영상 제작에 도움을 드릴게요. 감사합니다.